ครับ มื้อนี้ก็เตรียมแป๋งคือเก่า สิ่งที่ดีๆ ที่สุดก็คือนี่เลยครับผม เสื้อดำๆ เล่นกับหมาอยู่นี่ ก็คือลูกสาวครับผม พยายามซ่อยเหลือทุกอย่าง แม้ทั้งมืดปานใด ผมเฮ็ดฮอดเดิกเด้อครับ บางเทื่อบางมื้อ ค่ำปานใดผมก็ยังบ่ทันได้เซา ลูกก็พยายามมาส่องไฟให้ เขาเป็นกำลังใจที่ดีที่สุดในครอบครัวของเฮานะครับผม นี่แหละผม พยายามส่องไฟให้เบิ่งให้ทุกอย่าง หมาก็พร้อมหมาผมแล่นอยู่ ผลผลิตเฮาออกมา เฮาก็รู้สึกว่าสวยงาม นี่เลยผมวางระบบน้ำเรียบร้อยแล้ว นี่เลยสวยงามทุกสิ่งทุกอย่าง สิ่งกำลังใจที่สุด ดีที่สุดก็คือลูกและครอบครัวนะครับผม คำว่าครอบครัวนี่ก็คือครอบครัวครับผม หากินซ่อยกัน เบิ่งซ่อยกัน แยงซ่อยกัน มีหยังก็ต้องพึ่งพาอาศัยซึ่งกันและกัน หาซ่อยกัน บ่แม่นว่าสิต้องให้ฝ่ายหนึ่งฝ่ายใดหาอยู่ผู้เดียว ฮึ ตัดพ้อเจ้าของ อิหยังก็ซ่าง นี่คือครอบครัวผม แต่สำหรับลูกบ่เคยมีคำนี้จักเทื่อ ลูกใช้ง่ายใช้คล่องครับผม สมกับเลี้ยงมากับมือเองอยู่ เพราะผมเป็นพ่อเลี้ยงเดี่ยวครับ